بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެން މިހާރު ހޭދަކުރަމުން ގެންދާ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަރަށް ބަރަކާތްތެރި ރެއެއް ލައްވާފަ. އަދި 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑު ރެއެއް ކަމުގައިވާ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފަ. އެރޭގެ މާތްކަމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގެ ސޫރަތު ދުޚާންގެ 3ކުން 8ކަށް ވަޙީ ކުރައްވާފަވޭ. إنا أنزلناه في ليلة مباركة. ހަމަކަށަވަރުން ތިމަން ﷲ އެ ޤުރްއާން ބާވާލެއްވީ ބަރަކާތްތެރިވެގެންވާ ރެއެއްގައި. إنا كنا منذرين. ހަމަކަށަވަރުން އިންޒާރު ކުރައްވާ ކަލަކު ކަމުގަ ތިމަން ﷲ ވޮޑިގެންވަމެ. فيها يفرق كل أمر حكيم. އެރޭ ކަނޑައެޅިގެންވާ ކޮންމެ ކަމެއް ބަޔާން ކުރައްވައި. أمرا من عندنا. ތިމަން ﷲގެ ޙަޟްރަތުން ފޮނުއްވާ އަމުރެއްގެ ގޮތުގައި. إنا كنا مرسلين. ހަމަކަށަވަރުން ރަސޫލް ބޭކަލުން ފޮނުއްވަނީ ތިމަން ﷲ. رحمة من ربك. އަދި އެ ރަސޫލް ބޭކަލުން ތިމަން ﷲ ފޮނުއްވަނީ ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ ޙަޟްރަތުން ހުރި ރަޙްމަތެއްގެ ގޮތުގައި. إنه هو السميع العليم. ހަމަކަށަވަރުން އެ އިލާހީ އައްސަވާ ވޮޑިގެންވާ މޮޅަށް ދެނެވޮޑިގެންވާ އިލާހެއް. رب السماوات والأرض. އެ އިލާހަކީ އުޑާ ބިން އުފެއްދެވި އިލާހެއް. وما بينهما. އަދި އެ ދެމެދުގަ ވާހާ ތަކެތިވެސް އުފެއްދެވި އެ އިލާހެއް. إن كنتم موقنين. ތިޔަބައިމީހުންނަކީ ޔަޤީންކުރާ ބަޔަކު ކަމުގަ ވަނީނަމަ، ތިޔަބައިމީހުންނަށް އެކަމުގަ ފާޅުވެގެންވާ ހެކިތަކެއްވޭ. لا إله إلا هو. ޙައްޤުވެގެން އަޅުކަން ވެވޭ ފަރާތެއް އެ އިލާހު މެނުވީ ނުވޭ. يحيي ويميت. ތިޔަބައިމީހުން ދިރުއްވަނީ، މަރުގެންދަވަނީ ވެސް، އަދި އެއަށްފަހު ތިޔަބައިމީހުންގެ ފުރާނަ އަލުން އަނބުރު، ތިޔަބައިމީހުން ދިރުއްވާ، އަދި ތިޔަބައިމީހުންގެ ފުރާނަ ގެންދަވަނީ ވެސް، އަދި މަރުވުމަށްފަހު އަލުން ތިޔަބައިމީހުން ދިރުއްވަނީ ވެސް ހަމަ އިލާހެއް. ورب آبائكم الأولين. އަދި ތިޔަބައިމީހުންގެ ކާބަފައިންގެ ރައްބަކީ ވެސް އެ އިލާހެއް. އަދި އެހެން އާޔަތެއްގަ، އެހެން ސޫރަތެއްގަ، ސޫރަތުލް ޤަދްރުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، إنا أنزلناه في ليلة القدر. ހަމަކަށަވަރުން ތިމަން ﷲ އެ ޤުރްއާން ބާވާލައްވާފަވަނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ. އަދި ޤަދްރުގެ މާނައަކީ ޝަރަފްވެރި ރެއެކޭ. އެ ރެއަކީ އެއީ ޝަރަފްވެރި ރެއެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ސަބަބަކީ އެއީ ޤުރްއާން ބާވާލައްވަން ފެއްޓުނު ރޭކަމަށް ވާތީވެ. އެހެންވެގެން އެރޭ އެވަނީ ޝަރަފްވެރިކޮށްދެއްވާފަ. ليلة القدر خير من ألف شهر. إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ ކިހާ މަތިވެރި ރެއެއްކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތޯއޭ. ليلة القدر خير من ألف شهر. 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑު ރެއެކޭ އެރެއަކީ. އަދި އެރޭ އަޅުކަންކޮށްފި މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިޚްލާޞްތެރިކަމާއެކުގަ އެރޭ ހޯދުމުގެ ނިޔަތުގަ އަޅުކަންކޮށްފި މީހާޔަށް، غفر له ما تقدم من ذنبه، އޭނާގެ އިސްވެދިޔަ ހުރިހާ ފާފަތަކެއް ފުއްސަވާދެއްވާނެކަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކުރައްވާފަ. އެރޭގެ މާތްކަން ބަޔާން ކުރައްވަމުން އިތުރަށް ﷲ ވަޙީ ކުރައްވަނީ، تنزل الملائكة والروح. އެރޭ މަލާއިކަ ބޭކަލުންނާ އަދި ޖިބްރީލް ޢަލައިހިއްސަލާމް އިސްވެ ހުންނަވައިގެން ބިމަށް ފައިބާ ވަޑައިގަންނަވާނެ. تنزل الملائكة والروح فيها، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. އެބައިމީހުން ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ އިޛްނަޔާ އެކުގަ އެބޭކަލުން ބިމަށް ފައިބާވަޑައިގަންނަވާނެ މަލާއިކަތުންނާ އަދި ޖިބްރީލް ޢަލައިހިއްސަލާމް. سلام. އެ މަލާއިކަ ބޭކަލުން ބިމަށް ފައިބާވަޑައިގަންނަވަނީ ވަރަށް ބަރަކާތާގެ. އެ މަލާއިކަ ބޭކަލުން ފައިބާވަޑައި ނުގަންނަވާނެ ހަމަ އާދައިގެ ކަމަކާގެންނެއް. ސަބަބަކީ އެ މަލާއިކަ ބޭކަލުންނަކީ ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރެއްވުމުގަ ދެމިތިއްބަވާ ބޭކަލުން. އެ ބޭކަލުންނަށް ސަނާގެ ބަސް ވަޙީ ކުރައްވާ ސޫރަތުލް އަންބިޔާގެ 19، 19 އަދި 20 މި ދެ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، لا يستكبرون عن عبادته ولا يستحسرون. އެ މަލާއިކަތް ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރެއްވުމުގަ ބޮޑާވެ، ކިބުރުވެރިވެ ނުގަންނަވައޭ. ولا يستحسرون، އަދި ވަރުބަލިވެ ވަޑައެއްވެސް ނުގަންނަވައޭ. يسبحون الليل والنهار لا يفترون. ރެޔާ ދުވާލު ހުއްޓުމެއްނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަސްބީޙަ ވިދާޅުވަމުން ގެންދަވައޭ. سلام هي حتى مطلع الفجر. އަދި ފަޖުރު ލުމަށް ދާންދެން އެރޭގެ މަތިވެރިކަން، އެރޭގެ ބަރަކާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވޭ. އަދި މި ސޫރަތުގަ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ މާތްކަން ތަފާތު ގޮތްގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާންކޮށްދެއްވާފަ. ފުރަތަމަ ކަމަކީ، މީސްތަކުންނަށް ހިދާޔަތް ދެއްކެވުމަށްޓަކާ، މީސްތަކުންގެ ދުނިޔެއާ އާޚިރަތް ބާއްޖަވެރި ކުރެއްވުމަށްޓަކާ، މަގު ދެއްކެވުމުގެ ގޮތުން އެބައިމީހުންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރްއާން ބާވާލައްވަން ފެއްޓިފައިވަނީ ލައިލަތުލް ޤަދްރި ވިލޭރޭގާކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ސޫރަތުގަ ބަޔާންކޮށްދެއްވާފަ. އަދި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ މާތްކަން ބަޔާންކުރެއްވުމުގެ ގޮތުން އެރެއަކީ ކޮން ރެއެއްކަން، އެރޭގެ މަތިވެރިކަމަކީ ކިހާ ވަރެއްގެ މަތިވެރި ރެއެއްކަން ކަމެއްކަން ކަލޭގެފާނަށް އިނގިވަޑައިގަންނަވާތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުޚާޠަބު ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ސުވާލު ކުރައްވާފަ. ހަމަ އެފަދައިން ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑު ރެއެއްކަން މި ސޫރަތުގަ ﷲ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި މަލާއިކަތް ބޭކަލުން ހެވާ ބަރަކާތާ ރަޙްމަތާއިގެން ބިމަށް ފައިބާވަޑައިގަންނަވާނެކަން ވެސް މި ސޫރަތުގަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި އެރޭ އެތައް ބަޔަކު ނަރަކައިން މުއްތި ކުރައްވާ ސަލާމަތް ކުރައްވާނެކަން ވެސް ވަނީ ބަޔާން ކުރައްވާފަ. އަދި އެރޭގެ މަތިވެރިކަމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޤިޔާމަތަށް ދާންދެން ކިޔެވޭނެ ސޫރަތެއް ބާވާލައްވާފަ. އަދި އެރޭގެ މަތިވެރިކަން ބަޔާން ކުރައްވަމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯއްދުމަށްޓަކާ މީހަކު ރޭއަޅުކަން ކޮށްފި ކަމަށް ވަނީނަމަ، އެމީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ޘަވާބަށް އެދިގެން ރޭއަޅުކަން ކޮށްފި ކަމަށް ވަނީނަމަ، غفر له ما تقدم من ذنبه، އޭނާގެ އިސްވެދިޔަ ހުރިހާ ފާފަތަކެއް ﷲ ފުއްސަވާދެއްވާނެ. އެހެން ޙަދީޘެއްގަ އަންނަނީ، މީހަކު ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދަނިކޮށް، އެރެޔާ ބައްދަލުވެއްޖެ ކަމަށް ވަނީނަމަ، އޭނާގެ އިސްވެދިޔަ ހުރިހާ ފާފަތަކާ އަދި މުސްތަޤްބަލުގަ ކުރެވެން ހުރިހާ ފާފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާދެއްވާނެ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މި ފުރުޞަތުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިއްޕެވުމަށް މަސައްކަތް ކުރައްވާ. ކަސޯޓީތަކާ، ޑްރާމާތަކާ، ކުޅިމަޖާ މި ވަގުތަށް އިހަށް ބަހައްޓަވާ. ބެހެއްޓެވުމަށް ފަހުގަ އަޅުގަނޑުމެން ދިވެހި ހަރުބަހެއްގަވެސް ބުނާ ފަދައިން ވެހޭ ތަނުގަ ފެން ނެގުމަށްޓަކާ މި ދުވަސްކޮޅުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފުމަށް ޢަޒުމް ވަރުގަދަ ކުރައްވާ. އަދި މީޑިއާތަކުގެ ބޭފުޅުން ވެސް މިފަދަ ދުވަސްތަކުގަ ބޭކާރު އެއްޗެހި ޓީވީތަކުންނާ ރޭޑިއޯތަކުން ނުފޮނުއްވާ. މިފަދަ ދުވަސްތަކުގަ މީސްތަކުންގެ އީމާންކަން ވަރުގަދަވާނެ ފަދަ ދަރުސްތަކާ، ނަޞޭޙަތްތަކާ، ހަނދާންކޮށްދިނުންތައް ގިނަގިނައިން ފޮނުއްވުމަށް އަޅުގަނޑު ނަޞޭޙަތްތެރިވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުވަސްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކުރާ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ލައްވާށި. آمين. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.